กี้นี้ ก็ได้อยู่ฮับฟังธรรมะจากเจ้าคุณสุวรรณเมธี ซึ่งเป๋นครูบาอาจ๋ารย์ ตี้อาตมานั้น เมื่อเป๋นสามเณร ก็ได้ ต้านนั้นได้อบรมวิชาและความรู้ต่างๆ วันนี้ก็หันครูบาอาจ๋ารย์ ได้ออกรายก๋านวิทยุเถิงต้านจะเหน็ดจะเหนื่อย แต่ต้านนั้นเป๋นผู้พานักเผยแผ่ ตี้อาตมานั้นได้สัมผัสตั้งแต่เป๋นสามเณรเป๋นต้นมา โยมป้อโยมแม่ ก็เป๋นสิ่งตี้คนเฮานั้น ก๋าลเวลาผ่านไป เป๋นสิ่งตี้คนเฮานั้นบ่สามารถตี้จะหยุดยั้ง บ่หื้อก๋าลเวลานั้นผ่านไปได้ เถิงก๋าลเวลาผ่านไปอย่างใดก็ต๋าม จะมีสุขพ่อง ทุกข์พ่อง บางครั้งบางคราวก็มีปัญหาภัยธรรมชาติเกิดขึ้น ตี้มาเป๋นตั๋วบททดสอบของเฮาอยู่สม่ำเสมอ แต่สิ่งเหล่านี้นั้นก่อหื้อเกิดแห่งกำว่า ในก๋านตี้เฮาจะพิจารณาและในก๋านตี้เฮาจะมีปัญญาแก้ไขปัญหานั้นเอง ก๋านแก้ไขปัญหาจะเกิดขึ้นได้โดยก๋านตี้เฮาฮับฟังในความกึ๊ดของคนอื่น เฮาฮับฟังคติธรรม เฮาฮับฟังธรรมะคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เถิงแม้พระองค์ต้านนั้นจะจากหมู่เฮาไปเป๋น 2,000 กว่าปี๋แล้ว แต่พระองค์นั้นได้มอบมรดกในตางด้านวิธีแก้ไขปัญหาต่างๆ นานาเกิดขึ้น หื้อเฮาใจ๊ในชีวิตประจ๋ำวัน ในก๋านแก้ไขปัญหา และหื้อเฮานั้นป๊นจากบ่วงแห่งความทุกข์ หลักคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น จะอู้เหตุแห่งความทุกข์และความดับทุกข์กั๋นเป๋นส่วนใหญ่ และนำเอาไปใจ๊เหตุแห่งก๋านตี้เฮานั้นจะเข้าไปสู่แห่งความดับทุกข์ได้ ก็ต้องมีความอดทน มีความขยัน มีความภาคเพียร และก็เป๋นสิ่งตี้เกิดขึ้นเมื่อบุคคลใดทำได้แล้ว ก่อหื้อเกิดแห่งความสงบร่มเย็น สงบร่มเย็นทั้งภายนอกและภายในเกิดขึ้น สงบร่มเย็นในตี้นี้บ่ใจ้อากาศ แต่ความสงบร่มเย็นนั้นก็อยู่โดยความเป๋นธรรม สามัคคีธรรม สงบทางด้านจิตใจ๋ก็ก่อหื้อเกิดแห่งความสบายใจ๋นั่นเอง โยมป้อโยมแม่ วันนี้ก็ได้ฟังครูบาอาจ๋ารย์ตี้ได้อู้ได้จ๋าเกี่ยวกับเรื่องแห่งกำว่า จิต เป๋นสิ่งตี้คนเฮานั้นควรจะศึกษาและเพิ่มเติมหื้อมันเกิดขึ้น โยมป้อโยมแม่ ในคำว่า ก๋านตี้เฮาจะชนะจิตนั้น เป๋นเรื่องก๋านตี้ชนะนั้นได้ยาก แต่ก๋านตี้คนเฮานั้นจะชนะได้ ก็โดยก๋านตี้เฮานั้นต้องมีความฝึกและอดทน และมีความยับยั้งจิตใจ๋ของคนเฮานั้นเอง และเฮาจะหันได้ว่า เฮาอย่าไปตกเป๋นทาสของมันหื้อมาก จะไปตกเป๋นทาสของกิเลสตัณหานั้นหื้อมันมากนัก เพราะว่ามันเป๋นสาเหตุก่อหื้อเกิดแห่งความทุกข์ ก่อหื้อเกิดแห่งความวุ่นวายอยู่สม่ำเสมอ โยมป้อโยมแม่ ถ้าคนเฮานั้นฮู้จักกำว่าพอ ฮู้จักกำว่าปล่อยวาง ฮู้จักแห่งกำว่า ก๋านตี้คนเฮา ชีวิตของคนเฮาจะเอาอะหยังมากมาย สิ่งตี้คนเฮานั้นจะหันได้ว่าชีวิตต้นทุนของคนเฮานั้นมีบ่เหมือนกั๋น แต่สิ่งตี้คนเฮานั้นควรจะไขว่คว้า ก็คือบุญกุศล ก็เป๋นสิ่งตี้โยมป้อโยมแม่ฮู้กั๋นว่าบุญกุศลนั้น จะทำอย่างใดหื้อมันเกิดบุญกุศล กุศล บุญกุศล มันก็หมายถึงความสบายใจ๋ จิตใจ๋ของเฮานั้นเอง เอาละโยมป้อโยมแม่ วันนี้ตุ๊เจ้าก็จะมาอู้เกี่ยวกับว่าก๋านชนะตน ในภาษาบาลีบอกไว้ว่า อัตตากิละทัฏฐมโน อัตตาหิกิละทัฏฐมโน ได้ยินว่าก๋านชนะตนนั้นยาก ก็เป๋นสิ่งตี้คนเฮานั้น นี่เป๋นพุทธสุภาษิตขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ก๋านชนะตนนั้นได้ยาก ก็หมายถึงว่าก๋านชนะจิตใจ๋ของเฮานั้นเอง มันยาก แล้วก็มีภาษาพุทธสุภาษิตแหมตั๋วนึ่ง อัตตา จิตัง เสยโย ก๋านชนะตนนั่นแหละเป๋นดี ก๋านชนะไหนบ่เต้ากับก๋านชนะตน โยมป้อโยมแม่ วันนี้เฮาก็จะมาอู้มาจ๋า หลักธรรมแห่งก๋านตี้คนเฮานั้นก็ควรตี้จะมีความชนะเกิดขึ้น โยมป้อโยมแม่ ในตี้นี้จะอู้เถิงกำว่า ผู้ชนะ 10 ทิศตั๋วจริง พุทธสุภาษิตขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ในยกขึ้นไว้เป๋นบทบาลีว่า โย สหัสสัง สหัสเสนะ สังคาเม มนุเส ชิเน เอกัญจะ สยมัตตานัง สเว สังคะมะชุตตโม ซึ่งมาในอุคคครนิกาย แปลเป๋นไทยว่า ผู้ที่เอาชนะตนทั้งล้านคนในสงครามได้ ก็ยังไม่ชื่อว่าเป็นผู้ยอดเยี่ยมในสงคราม ส่วนผู้ที่ชนะตนเพียงคนเดียวได้ ชื่อว่าเป็นผู้ยอดเยี่ยมในสงคราม นี่ก็หมายถึงเป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่าก๋านชนะ โยมป้อโยมแม่ เฮาจะหันได้ว่า บุคคลเฮานั้นตี้มีก๋านสู้รบฟันฝ่า หรือว่าปราบปรามหมู่ตี้เป๋นข้าศึกต่อประเทศ เฮาจะหันได้ว่าก็คือทหาร ทั้งอดีตและปัจจุบัน ก็เป๋นสิ่งตี้คนเฮาจะหันได้ว่าสมัยกรุงศรีอยุธยา และต๋อนต้นและต๋อนป๋าย ผู้ตี้กอบกู้เอกราช จะเป๋นพระมหากษัตริย์ พระนเรศ หรือว่าพระนเรศวร และมายุคต๋อนป๋าย ก็คือพระเจ้าตากสินมหาราช โยมป้อโยมแม่จะหันได้ว่า ก๋านตี้ชนะศัตรูต่างๆ นานานั้นได้ เกิดขึ้นเพื่อความเป๋นอิสระ เพื่อความเป๋นอยู่ดีของไพร่ฟ้าประชาชนนั้นเอง และเป๋นก๋านชนะศึก จะเป๋นสิ่งตี้คนเฮานั้น จะหันในช่วงแห่งก๋านล่าอาณานิคมต่างๆ นี่แหละเป๋นสิ่งตี้คนเฮาจะหันได้ว่าก๋านชนะศึก เป๋นสิ่งตี้คนเฮานั้น ได้ฮับแห่งก๋านยกย่องเป๋นว่าวีรบุรุษในสงคราม ในสนามรบต่างๆ ก็ถือว่าเถิงจะชนะสักกี่คนก็ต๋าม แต่ตนเองนั้นยังบ่มีก๋านชนะอย่างตี้แท้จริง ก็คือบ่มีก๋านชนะทางด้านจิตใจ๋ของตั๋วเก่านั่นเอง ก๋านชนะตนหรือก๋านชนะจิตใจ๋ของเฮานั้น เป๋นสิ่งตี้ก๋านชนะได้ยาก เพราะอะหยังเล่า เพราะคนเฮานั้นมันมีศัตรูตี้สำคัญกว่า มากกว่าข้าศึก ศัตรูมากกว่าข้าศึกในสนามรบ นั้นก็คือกิเลสตัณหา ความบ่ฮู้จักพอ ทะลุอำนาจ ซึ่งเป๋นตกทาสของกิเลส จิตใจ๋เป๋นตกทาสเป๋นของกิเลส ตัณหานั้นเกิดขึ้น บ่ฮู้จักพอมันก็จะปาหื้อเฮานั้นทำสิ่งตี้บ่ดีเกิดขึ้น ในชีวิตจิตใจ๋ของคนเฮานั้นเอง เมื่อบุคคลตี้ตกอยู่ในอำนาจกิเลส โยมป้อโยมแม่เฮาก็จะหันข่าวๆ บางท่านบางคนตี้มีอำนาจ มียศถาบรรดาศักดิ์ ยังตกอยู่ใต้อำนาจของกำว่ากิเลส ก็คือความบ่ฮู้จักพอนั่นเอง สุดท้ายก็ต้องทำหื้อตนตั๋วของตั๋วเองนั้น เกิดแห่งความเดือดร้อนและวุ่นวายติดต๋ามมา เพราะอะหยังเล่า ก็เพราะว่าอยู่ใต้อำนาจของกิเลสนั่นเอง ตลอดจ๋นเถิงบุคคลตี้ตกเป๋นข่าวคราว ตางหน้าหนังสือพิมพ์ ข่าวตางวิทยุทีวีหยังก็ต๋าม จะเป๋นก๋านฉกชิงวิ่งราว ฆ่าฟันกั๋นก็ต๋าม สิ่งเหล่านี้ก็หมายถึงว่าบุคคลตี้กระทำไปในสิ่งนั้นๆ ก็ตกอยู่ในใต้อำนาจของกิเลส ตี้มันมีกำว่า ตั๋วแห่งกำว่าโทสะเกิดขึ้นมาก่อน และตั๋วแห่งกำว่าอาฆาตพยาบาท และก็เป๋นสิ่งตี้เฮาก็จะหันกั๋นได้โยมป้อโยมแม่ บางครั้งบางคราว คนเฮานั้น เมื่ออยู่ใต้อำนาจของสิ่งเหล่านี้ อยู่ใต้อำนาจของกิเลสต่างๆ มันก็จะปาหื้อจิตใจ๋ของเฮานั้นจะสั่งงานร่างก๋ายของเฮาทำอะหยังก็ได้ โยมป้อโยมแม่ ก็เป๋นสิ่งตี้คนเฮานั้นจะลองมาศึกษาต่อไปดูว่า อำนาจของกิเลสนั้น มันสามารถตี้จะทำหื้อจิตใจ๋ของเฮาบ่ดี และเฮาบ่สามารถตี้จะควบคุมอารมณ์ บ่สามารถตี้จะควบคุมความคิด ความรู้สึกเกิดขึ้นได้ เมื่อมันสั่ง หรือว่ามันสั่งจิต มันก็จะกระทำในสิ่งนั้นๆ ต่างๆ นานาเกิดขึ้น นี่แหละโยมป้อโยมแม่ เหมือนเรื่องครั้งในพุทธกาล ตี้พุทธองค์นั้นได้ตรัสไว้และมีในชาดก เป๋นสุตตะธรรม สุตตันตปิฎก ก็คือเป๋นเรื่องตี้บันทึกไว้ ซึ่งมีจาวบ้านอยู่คนนึ่ง ศรัทธาญาติโยมตังหลาย มีอาชีพตี้เลี้ยงงัว บ้านเฮาก็ฮ้องว่า เลี้ยงงัวในป่าเขาลำเนาไพร เมินๆ จะไปเซาะหางัวเตื้อนึ่ง ในคนนี้ ซึ่งเป๋นพราหมณ์ก็ได้หา ตกมาอยู่วันนึ่ง เพื่อตี้จะไปหายังงัวของตั๋วเก่า บังเอิญไปหางัวก็บ่เจอบ่ปะ แล้วก็ไปปะวัดวัดนึ่งในเมืองนครสาวัตถี ศรัทธาญาติโยมตังหลาย โดยความหิว มันก็เกิดขึ้นในชีวิตจิตใจ๋ของคนเฮา โรคหิวนี้เป๋นโรคตี้รุนแรงมากตี้สุด เมื่อความหิวเกิดขึ้น นายคนนี้ก็ได้ไปตี้ยังวัดนั้น แล้วก็หันผ้าว่าพระภิกษุสงฆ์นั้นฉันภัตตาหารเสร็จแล้ว แล้วก็มีโภชนะอาหารอันตี้เหลืออยู่ บ้านเฮา เฮาก็ว่าเป๋นขะโยมแม่นเนาะ ศรัทธาญาติโยมตังหลาย ก็ได้นำอาหารก๋านกิ๋นนั้นมากิ๋น มาบริโภค แล้วก็เกิดความคิดว่า โอ้ พระสงฆ์องค์ข้าเจ้าอยู่บ่ดายนั้นก็มีกิ๋น เฮาลำบากขนาด ไปเซาะหางัว จ๋นเฮานี่บ่ได้กิ๋นลำบาก อย่างนี้เฮามาบวชเสียดีกว่า พราหมณ์คนนี้ก็ได้เข้ามาบวช เข้ามาบวช ศรัทธาญาติโยมตังหลาย ก็ได้บริโภคอาหารก๋านกิ๋นอย่างจิตใจ๋ตั๋วเองนั้นปรารถนา แต่มันก็เริ่มตี้มีความอ้วนพีดีงาม ร่างก๋ายอ้วน เยียะอะหยังก็เชื่องช้า ต๋ามความอ้วนก็เฮาว่าเป๋นคนขี้คร้านนะโยมป้อโยมแม่ เมื่ออ้วนประก๋านเช่นนี้แล้ว ก็เลยมีความคิดว่า โอ้ ต๋อนนี้เฮาอ้วนขนาด ทำงานอะหยัง ไปบิณฑบาตก็ลำบาก อย่างนี้เฮาก็ควรตี้จะสึกสิกขาลาเพศ ไปอยู่กับครอบครัว พราหมณ์คนนี้ก็ทำอย่างนี้ รอบแล้วรอบเล่า จ๋นเถิงกำเดียวก็สึก กำเดียวก็บวช กำเดียวก็สึก กำเดียวก็บวช ด้วยความคิดต่างๆ นานาจ๋นหกครั้ง แล้วศรัทธาญาติโยมตังหลาย เมื่อครั้งตี้หก จ๋นตุ๊เจ้าในวัดนั้นปอเบื่อตี้จะโกนผม ป่งผมโกนผม ผมยังบ่ตันยาวเต้าใด ปิ๊กมาบวชแหม แล้วก็เป๋นตี้หันได้ว่า ครั้งตี้เจ็ดก่อนตี้จะไปบวชนั้น บังเอิญไปหันภรรยาตั๋วเก่า นอนหลับขน น้ำลายฟูมปาก แล้วสิ้นเสื้อหยังก็ไห้หลุดลุ่ย ไห้ฝันร้าย ไห้ฝันบ่ดี แกก็ไปหันว่า โอ้ เหมือนดังซากศพ เมียของเฮานี่อ้วนก็อ้วนเหมือนดังซากศพ ขนดังแหม น้ำลายฟูมปาก น้ำลายไหลย้อย ขนน่ะ พูด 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 ก็เกิดความเบื่อหน่าย ศรัทธาญาติโยมตังหลาย ก็ได้มีก๋านบ่นเพ้อไป ก็ว่าอนิจจัง อนิจจัง ทุกข์อนิจจัง ทุกข์อนิจจัง ไปอย่างนี้ไปจ๋นเถิงวัด ก็เลยมีก๋านขอกับตุ๊เจ้าตี้ในวัด ตุ๊เจ้าก็ว่า ก็บวชแต่ว่าวันซืนก็สึกไปแล้ว ผมยังบ่ตันยาวสักเต้าใด มาบวชแหมล่ะ คราวนี้ผมจะบวช ผมจะบวชตลอดชีวิต ตุ๊เจ้าเหล่านั้นเขาก็บ่ค่อยเจื้อ แกก็รบเร้าอยู่อย่างนั้น จ๋นพระสงฆ์องค์ข้าเจ้าในวัด ก็เลยมีก๋านกำว่าอ่อนจิตอ่อนใจ๋ ก็เลยว่า เอา บวชก็บวช บวชก็บวช ผ่อว่าครั้งตี้เจ็ดจะอยู่ได้สักกี่วัน เมื่อโกนผมอย่างเสร็จเรียบร้อย ได้เข้าพิธีในก๋านอุปสมบทเป๋นพระภิกษุสงฆ์เสร็จเรียบร้อย ศรัทธาญาติโยมตังหลาย ในรอบตี้เจ็ดนี้ แกเกิดแห่งความคิด มีความเลื่อมใส อย่างแท้จริง โดยความว่ามีความเบื่อหน่ายในเพศคฤหัสถ์ และมีความเลื่อมใสว่าบวชในต๋อนนี้ ซึ่งเฮาบวชเป๋นครั้งสุดท้าย จะประพฤติปฏิบัติธรรม พระสงฆ์องค์ข้าเจ้าในวัดนั้นก็ผ่อละว่าตุ๊เจ้า นายคนนี้จะสิกขาลาเพศหรือไม่ จ๋นพระสงฆ์องค์ข้าเจ้าได้ตั้งสมญานามว่า หัตถจิต หรือว่าแปลว่าผู้อยู่ใต้อำนาจของจิตนั่นเอง คราวนี้ศรัทธาญาติโยมตังหลาย ก็หันได้ว่าประพฤติปฏิบัติธรรมปีกวิเวก ประพฤติปฏิบัติธรรมจ๋นเป๋นสำเร็จเป๋นพระอรหันต์ ปฏิสัมภิทา พระสงฆ์องค์ข้าเจ้าในวัดนั้นได้นำข่าวนี้ไปทูลแก่องค์สมเด็จพระสัมมาสัมพุทธเจ้า องค์สมเด็จพระสัมมาสัมพุทธเจ้าว่า ก๋านตี้จะตั้งจิตใจ๋มั่นนั้น เป๋นสิ่งตี้หาได้ยาก เป๋นสิ่งตี้จะกระทำได้ยาก บัดนี้กุลบุตรของเฮานั้น เป๋นผู้มีจิตใจ๋มั่นคงอย่างแท้จริง จ๋นได้บรรลุเป๋นพระอรหันต์ นี่แหละศรัทธาญาติโยมตังหลาย เฮาก็จะหันได้ว่ากว่าตี้คนเฮาจะชนะจิตใจ๋ตั๋วเองนั้นได้ ก็เป๋นสิ่งตี้เฮา ครั้งแล้วครั้งเล่า ตี้เฮาตกเป๋นทาสของมัน ครั้งแล้วครั้งเล่า สักกี่ครั้งตี้เฮาเดือดร้อนกับมัน ก็คือกิเลสตัณหาเหล่านี้ ตี้จิตใจ๋ของเฮานั้นตกไปเป๋นทาสของมันนั่นเอง นั้นก็คือความอยาก ความบ่ฮู้จักพอ ความเกรี้ยวกราดแห่งความโกรธ โลภ หลง ต่างๆ นานาเกิดขึ้น จิตังเม จิตังเม ตี้เฮาได้ยินว่า เราชนะแล้ว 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 นี่แหละก็คือก๋านตี้เฮาจะชนะจิตใจ๋ของเฮานั้นเฮาได้ เมื่อคนเฮานั้นฮู้จักแห่งกำว่า ควบคุมอารมณ์ทางด้านจิตใจ๋ นี่ก็คือเป๋นสิ่งตี้เปิ้นฮ้องว่าชนะจิตใจ๋ของตั๋วเอง หื้อมีจิตใจ๋ของเฮานั้น เฮาชนะมัน เฮาจะทำตั๋วอย่างใดนั้นก็คือก๋านควบคุมจิตใจ๋ ควบคุมอารมณ์ ความคิด ความฮู้สึก ตี้มันเกิดขึ้นในจิตในใจ๋นั่นเอง โยมป้อโยมแม่ แล้วเฮาจะควบคุมอารมณ์นั้นอย่างใดเล่า อย่างเช่น คนเฮานั้น อย่างเช่น มีสหาย หรือว่าเปื้อนตี้บ่ดี และมาเฮาคบเฮาเป๋นเปื้อน แต่บางครั้งบางคราวเฮาจะหันข่าวคราวอย่างเช่น เมื่อ คงจะเกยมีเนาะ อย่างเช่นคำว่า คนเฮาบ่า ขอเต๊อะ คนเฮาบ่า เอ้า อันนี้เป๋นลูกแม่ญิงบ่า กะเทยก้า ตี้จะทำหื้อจิตใจ๋ของเฮานั้นตกอยู่ในใต้อำนาจของกิเลส ก็คือศักดิ์ศรี ศรัทธาญาติโยมตังหลาย เฮาอู้ง่ายๆ ก็คือศักดิ์ศรี คนเฮานั้นถือแห่งกำว่าศักดิ์ศรี หลงในศักดิ์ศรี หลงในอำนาจ หลงในอัตตา ตี้เฮานั้นจะตกอยู่ใต้อำนาจของกิเลส ก็เพราะสิ่งเหล่านี้แหละ และบางครั้งบางคราว แต่ก๋านตี้ควบคุมจิต ควบคุมอารมณ์ ควบคุมความคิด ควบคุมความฮู้สึก บ่หื้อจิตของเฮานั้นไปตกเป๋นทาสของอำนาจของกิเลส โยมป้อโยมแม่ ถ้าอู้เป๋นภาษาตางพระก็คือก๋านสำรวมก๋าย วาจา และจิตใจ๋ของเฮานั้นเอง ทุกสิ่งทุกอย่าง เฮาก็จะหันได้ว่า มันเข้ามาทางอินทรีย์ของเฮา หรือว่าอายตนะของเฮานั้นเอง ตา หู จมูก ลิ้น ก๋าย ใจ๋ สิ่งเหล่านี้เกิดขึ้น มป้อโยมแม่ บางครั้งบางคราวก็เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่า ถ้าเฮาไปหันสิ่งใดสิ่งนึ่งตี้เฮาอยากได้ อยากได้อย่างใจ๋จะขาด โยมป้อโยมแม่ แต่ถ้าสิ่งเหล่านั้นมันมีราคามากสูง โยมป้อโยมแม่ เฮาจะหันได้ว่าเฮาอยากได้ เมื่อจิตใจ๋ของเฮานั้นตกอยู่ในอำนาจของกิเลสว่าอยากได้ คนเฮาบางคนก็มีความมุ่งมานะพยายามเก็บสะสมเงิน เพื่อตี้จะเอาสิ่งนั้นหื้อจ๋นได้ มีความพยายามนั้นเอง แต่บางสิ่งบางอย่างอยากจะได้ แต่มัน สิ่งตี้เฮาอยากจะได้นั้นมันบ่มีประโยชนะมากสักเต้าใด มันบ่มีประโยชนะตางด้านจิตใจ๋ของเฮามากสักเต้าใด และเฮาก็มาความคำนวณกึ๊ดดูพิจารณาดูว่า เออ ถ้าเฮาเอามาแล้ว อย่างเช่น เฮาอู้กั๋นง่ายๆ อย่างเฮาอยากได้ทองคำอะ โยมป้อโยมแม่ ทองคำแท่งนึ่งใหญ่ๆ จิตใจ๋ของเฮานั้นอยากได้ แล้วเฮาลองกึ๊ดไปว่า เมื่อเฮาได้มาแล้ว มันจะมีประโยชน์นะอะหยังกับเฮาพ่อง หรือว่าเฮาอยากได้สร้อยคอก็ต๋าม โยมป้อโยมแม่ ถ้าเฮากึ๊ดพิจารณาดูว่า เมื่อเฮาได้มาแล้ว ต่อไปเฮาก็จะต้องตกเป๋นทาสของมัน ก็คือก๋านตี้เฮาฮักษา ฮักษา ถ้าว่าเฮาจะเยียะอย่างใดหื้อผู้คนในละแวกชุมชน คนใก้เคียงบ่ฮู้ว่าเฮามีทอง บางท่านบางคนนั้นก็มีอยากตี้จะโชว์ อวดโชว์ ซื้อสร้อยทองคำมาใส่ห้อยคอ ล่อต๋าล่อใจ๋ ไอ้พวกมิจฉาชีพต่างๆ นานาเกิดขึ้น สุดท้ายศรัทธาญาติโยมตังหลาย ไอ้มิจฉาชีพมันอยากได้ แต่มันก็หาวิธีตี้จะเอาสร้อยคอของเฮา อย่างเช่น ไปชิงทอง ดึงสร้อยคอของเฮาจากคอของเฮานั้น คอเฮาแทบจะขาด โยมป้อโยมแม่ ก็เป๋นสิ่งตี้เฮาจะหันได้ว่าบางครั้งบางคราว มิจฉาชีพฆ่าเพื่อตี้จะเอาทรัพย์ทองต่างๆ นานานั้นเกิดขึ้นนั้นก็มี นี่ก็เป๋นสิ่งตี้เฮาก็ควรพิจารณากั๋นว่า มันเกิดประโยชน์นะอย่างใดพ่อง ถ้าอย่างโยมป้อโยมแม่ซื้อทองมา กูจะเก็บไว้ตางใด เพื่อบ่หื้อคนอื่นนั้นฮู้ ถ้าแม่ญิงก็จะบ่หื้อผัวฮู้ ถ้าเป๋นป้อจายก็บ่หื้อเมียฮู้ หรือว่าบ่หื้อลูกฮู้ กั๋วเขาจะเอาไปจ๋ำนองจ๋ำนำ เพื่อเอาเงินมา อย่างนี้ และก็เป๋นสิ่งตี้เฮาจะหันได้ว่า เฮาก็มัวตี้จะฮักษาสิ่งเหล่านี้นั้นไว้กับต๋นตั๋วของเฮา เฮาได้มาแล้ว ก็เป๋นสิ่งตี้เฮาจะต้องได้ฮักษา แต่ถ้าว่าเฮาควบคุมอารมณ์ ควบคุมความกึ๊ด ควบคุมจิตใจ๋ของเฮานั้นว่า ซื้อทองมา แต่เฮาเอามาเก็บ เพื่อบ่หื้อโชว์ เฮาได้อู้จ๋าในคนครอบครัว เอาไว้เก็งกำไร อันนี้ก็เป๋นสิ่งตี้เฮานั้นว่า เออ มันก็ไปแหมประก๋านนึ่ง อย่างบางท่านบางคนจะเอาชนะจิตใจ๋ไปได้ อย่างเช่น ได้ยินข่าวเขาว่าอย่างอั้นอย่างอี้ เล่าขวัญนินทาอย่างอั้นอย่างอี้ บางครั้งบางคราว เขาว่าเฮาเป๋นคนว่า แล้วเฮาบ่ปอใจ๋ แล้วเฮาเกิดแห่งโทสะเกิดขึ้น เฮาไปไล่ด่าเขา และก็ถามว่ามันได้ประโยชน์นะอะหยังขึ้นมา ซึ่งมันเป๋นเรื่องราวตี้มันผ่านไปแล้ว มันจะได้แห่งความว่าความสะใจ๋ ถ้าเฮาบ่ไปด่าเขาย้อนกลับ เฮาจะเสียศักดิ์ศรี แต่ถ้าว่าเฮาป่อยหื้อมันผ่านไป สักปึ๊ดสักเมื่อ วันสองวัน 7 วัน มันก็จะหายไป ต๋ามกาลเวลาของมันนั้นเอง นี่แหละโยมป้อโยมแม่ บางสิ่งบางอย่าง ถ้าเฮาควบคุมอารมณ์ เออ กูว่า กูยอมฮับ แล้วกูผิด กูขอโต้ษ ก๋านนี้ก็คือก๋านเป๋นก๋านตี้คนเฮานั้นควบคุมจิต ควบคุมอารมณ์ ควบคุมความกึ๊ด ควบคุมความฮู้สึกเกิดขึ้น และก็คือก๋านชนะจิตใจ๋ของตั๋วเองนั้นเอง สิ่งตี้คนเฮาชนะจิตใจ๋ของเฮาบ่ได้เพราะอะหยัง นึ่ง ศักดิ์ศรี สอง อำนาจ ต๋ามตี้ตุ๊เจ้ากึ๊ดได้ แต่ถ้าว่าเฮาอยู่ในสิ่งเหล่านี้ เฮาบ่สามารถตี้จะชนะได้ ถ้าเฮาหลงในกำว่าศักดิ์ศรีและอำนาจ ตระกูลต่างๆ นานาเกิดขึ้น โยมป้อโยมแม่ก็หันข่าวคราวหลากหลายเรื่องราวต่างๆ คนเฮานั้นจะหันได้ว่า เมื่อเฮาจิตใจ๋ของเฮาตกเป๋นทาสของกิเลส จะเป๋นความโลภ ความโกรธ ความหลง ซึ่งมันเป๋นตั๋วชักใยอยู่เบื้องหลัง เป๋นตั๋วบังคับบัญชาหื้อจิตใจ๋ของเฮานั้นทำอย่างนั้นอย่างนี้ อู้อย่างอั้นอย่างอี้ และมันก็เกิดแห่งความกึ๊ดตี้ผิด พูดก็อู้จาก็ผิด ทำก็ผิด สุดท้ายมันก็เป๋นตุ๊กข์และโต้ษเกิดขึ้นในชีวิตจิตใจ๋ของเฮานั้นเอง เอาละโยมป้อโยมแม่ ก๋านจะเอาชนะ เปิ้นฮ้องว่า ก๋านจะเอาชนะข้าคานคนอื่นได้เป๋นก๋านเพาะศัตรูเข้าไว้ ไม่อาจหมดทุกข์หมดความเดือดร้อนไปได้ วันหน้าเขาต้องมาแก้แค้นเอาบ้าง ชนะคนอื่นย่อมเป๋นสุขไม่ได้อย่างนี้ แต่เมื่อชนะจิตใจ๋ตนเองได้แล้ว จะอยู่ตี้ไหน จะเป๋นอะไร ก็มีความสุขได้ทั้งนั้น และก็ไม่มีศัตรูมาแก้แค้นด้วย วันนี้ไว้เพียงเต้าอี้เนาะ วันพูกวันแลงเฮาก็มาปะกั๋นใหม่ โยมป้อโยมแม่ตี้ฮับฟังกั๋นอยู่ ช่วงนี้ก็เป๋นช่วงสนทนาธรรมกั๋น ตุ๊เจ้าอู้มาเมินโยมป้อโยมแม่ อู้มักปอหายปอดีเนาะ มักกึ๊ดเถิงหากั๋น เอาละ ต๋อนนี้ก็โทรเข้ามาได้เน่อ 063-163-9950 063-163-9950 โทรเข้ามาได้เนาะ ขออนุโมทนาตี้ติดต๋ามตางเฟซบุ๊กกั๋นเน่อ มีตังแม่ทองคำ ทิพย์วงศ์คำ โอ้ ต้านพระคุณเจ้าคืนนี้นอนดึก ก็ตึงนอนดึกอยู่แม่เนาะ 4 ทุ่ม 5 ทุ่มเนี่ย ต๋ามเหตุก๋ารณ์ เอาละ ใผอยู่ตางบ้านจะโทรเข้ามา โทรมาได้เน่อ ต๋อนนี้ 063-163-9950 063-163-9950 เจริญพรแม่แดง ไหว้สาเจ้า ต้านพระครูเจ้า เจ้า ฟังอยู่เน่อ เจ้า ฟังได้เป๋นใดพ่อง อ๋อ ได้สาระ ได้ความฮู้ตวยเนาะ ตุ๊ ถ้าเฮาจะอู้ ฮะ ตุ๊เจ้าอู้เรื่องหยังอะ เอา ถ้าว่าเฮาจะอู้หยังไปนี่เนาะ เฮาคิดก่อนตี้จะอู้ บ่ใจ้ว่าอู้ไปแล้วคิดมะลูนเนาะ เจ้า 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 ถูกก่อเจ้า เจ้า เจ้า แม่น ควบคุมอารมณ์ เจ้า ควบคุมอารมณ์ไว้เนาะ เจ้า กว่ามันจะควบคุมได้มันก็เมิน จ้ามันเต๊อะเนาะ ก็ก้อยคิดไปเนาะ เจ้า เจ้า ฟังอยู่เน่อ เจ้า บุญรักษาเน่อแม่แดง เจ้า ฮักษาสุขภาพเน่อ เจ้า เช่นกั๋นเนาะ เจ้า อ้าว โทรเข้ามาได้เน่อ 063-163-9950 063-163-9950 ตางเสาหินรับฟังชัดเจนหรือไม่เนาะ 063-163-9950 063-163-9950 โทรเข้ามาได้ ถ้าบ่มีใผโทรมาก็ ถ้าว่าป้อหนานสายัณยังอยู่ก็โทรมาสนทนาได้เด้อ 063-163-9950 063-163-9950 เจริญพรแม่บัวบูน ไหว้สาเจ้า ขอแม่แดงซื้อสร้อยหื้อแม่บูนใส่สักเส้นเนาะ เปิ้นขายข้าวเปิ้นรวยอะ เมินบ่ได้ยินเสียงแม่แดง เสียงแม่แดงเปิ้นม่วน ดีละ ดีละ ป้ออ่อนป้อหิวมาไปซบปะลาน มีซบแหมละว่า โอ้ย คนเฒ่าดามถูกละ เอาน่ะ ก็มันก็ธรรมดา มีนักต๋ายนักละ แต่จะใส่สร้อยใส่หยังมันก็เติ๊กตี้หั้นเนาะ เจ้า เจ้า แม่น เติ๊กตี้อันตี้เดียวกั๋นหมดน่ะ ต้านอันพระครูว่าใหญ่ต้า เจ้า เจ้า ฟังต้านพระครูหลับเพลินไปว่าสะดุ้งตื่น เออ ดีละแม่ ดีละ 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 สาธุเจ้า เจ้า ดีละ ได้หลับ เจ้า เนาะ เจ้า บุญรักษาได้แม่เด้อ อ้าว โทรเข้ามา แม่ประกายพฤกษ์ ป้อหนานสายัณ เจริญพร แม่ประกายพฤกษ์ ไหว้สาเจ้า หลับเนาะ วันนี้เนาะ วันนี้ได้หลับ ก็ว่าบ่หลับ บ่หลับอะหยังบ่ตื่น โอ้ เปิ้นบ่โทรมาแล้วเนี่ย ได้ยินอยู่ อ๋อ เป๋นหยัง เจ้า เจ้า ก็ได้ยินอยู่ แต่ เอ้อ หลับไปต๋อนไหนหมูนี่ เจ้า เจ้า แต่ว่าฟังอยู่ก็บ่ได้นะ หลับไป บ่เป๋นหยัง เจ้า ก็ดีเลย เป๋นยากล่อมจั๊นดีเลยเนี่ย เจ้า วันนี้หลับดี เจ้า บุญรักษาเด้อ เจ้า ไหว้สาเจ้า อ้าว ใครจะโทรเข้ามา 063-163-9950 อ้าว ป้อหนาน โอ้ ครับ ขอกราบแทบใต้ไหว้สาบารมีธรรมท่านเจ้าครับ โอ้ ตะกี้ผมกดผิด ผมไปสนทนา กดไปหาเบอร์ของท่านเจ้า ท่านมหาอำนวย ว่ามันใก้ เบอร์มันติดกั๋น โอ้ อ๋อ ต๋ายละ เปิ้นใค่จะจ๋ำวัด โอ้ย ใจ๋สั่นหมด เอา กดผิด ต้านพระคุณเจ้า ธรรมะต้านพระคุณเจ้าเนี่ยเป๋นธรรมะปราบเซียนนะต้านเจ้าเนี่ย ปราบเซียนอย่างใดนะ ปราบเซียนว่า โอ้ ฟังไปเขาใค่จะง่วงหลับไปว่าต้านพระคุณเจ้า ปราบเซียนแต๊ๆ ต้าน บางคนก็ฟังตั้งใจ๋ฟัง ฟัง ฟังไป โอ้ เฝ้าวิทยุเนี่ย ทีถ้ามันเดิ็กมันเย็น อากาศมันเย็นเนาะ ใจ้ต้านเจ้า ฟังธรรมนี่นะ คนเฒ่าคนแก่ว่าจะไปนอนฟังหื้อนั่งฟัง ถ้านอนฟังแล้วมันกล่อมประสาทต้านเจ้า เจ้า มันจะกล่อมประสาทเฮา ทำหื้อเฮาหลับเฝ้าวิทยุ ดูละครดูหยังก็จ้าง นั่งดู จะไปนอนดู แล้วเปิ้นว่าอั้นนะต้านเจ้า เพราะว่าคลื่นเสียงของเฮานี่มันเสมอกั๋นไปอะ ครับ เนาะ ต้านเจ้า มันอู้ธรรมะตี้ต้านเจ้าอธิบายไป ถ้ามันฮักษาหยังบ่ได้ มันนักล้ำก็ฮักษาตี้ใจ๋ก็ปอเนาะต้านเจ้าเนาะ ถูกแล้ว ฮักษาตี้จิตตี้ใจ๋ก็อย่างเดียวเอาเนาะต้านเจ้าเนาะ เจ้า มันตึงมารวมกั๋นตี้หั้นหมด เหมือนฮอยตี๋นจ๊างนะต้านเจ้าเนาะ คนเฮาทุกวันนี้เนี่ยมัน ก๋านตี้จะฮักษาจิตชนะจิตใจ๋ของตั๋วเก่านี่ยาก บางครั้งบางคราว อย่างข้าพเจ้าก็เช่นเดียวกั๋น ถ้าว่าวันใดถ้าบ่ได้นั่งสมาธิ อารมณ์มันจะฮ้อน แล้วบางครั้งบางคราว อะหยังกับพระเณรทำอะหยังรกรุงรัง มันก็ เฮาจะห้ามอารมณ์บ่ได้ ครับ เมื่อเฮา นะครับ ด่าออกไป เออ ก็เดี๋ยวสติเฮาไปห้าม ก็ด่าไปแล้วนะ ไปแล้วนะ เออ เจ้า เฮาก็ก้อยมาหยุด แต่ถ้าว่าเฮานั่งสมาธิ เออ ปล่อยเขาไป เขากำไว้เขาอย่างนี้เป๋นต้นเนาะ ครับ ต๋ามวิถีจิตเขานะต้านเจ้าเนาะ เจ้า ธรรมะของพระพุทธเจ้านี่นะ ต้านพระคุณเจ้า เจ้า ผมจึงมีความเจื้อความศรัทธา แต่มันเหมือนตาฝั่งกั้นน้ำเด้อต้านเจ้า กั้นจิตใจ๋เฮา บ่หื้อเฮาหลงไปในตางตี้บ่ดี ตี้เฮาจะทำ จะอู้ จะกึ๊ดหยัง มันมี เหมือนมันมีธรรมะแวดล้อมเฮา เฮาจะเยียะหยัง เฮาก็ยังกึ๊ด ยังคำนึงเถิงว่า เอ๊ะ มันจะถูกต้องก่อ มันอู้ไปแล้ว มันจะถูกก่อ มันจะถูกกับเปิ้นก่อ แล้วมันจะถูกกับเฮาก่อ มันอู้ไปแล้วมันจะทำลายจิตใจ๋เปิ้นก่อ อย่างครับ ผมก็มานึกตลอดอะ อันนี้ ผมว่า ก็คือ คนตี้มีปัญญาพิจารณาได้เนาะ ก็น่ะ มันคงจะเป๋นอภินิหารของธรรมะพุทธเจ้า ยิ่งเฮาฟัง ผม มันเป๋น มันใค่จะถูกจริต คืออะหยังก็จ้าง ถ้าอย่างเป๋นเพลงเป๋นหยัง บางครั้งเฮาฟังเฮาก็ผ่านๆ ไป แต่ว่าถ้ามันเป๋นธรรมะ มันของพระคุณเจ้า หรือว่าเปิ้นเทศนาหยังตี้เฮากายไปอะ มันมีใจ๋ว่าใค่ย้างฟังหื้อมันจบเรื่องตี้เปิ้นก่ำลังอธิบาย วันนั้น วันนี้พอดีมันเป๋นวันตี้ช่วงเจ๊า พอดีผมก็ไปธุระ พอดีเปิ้นเปิดธรรมะในสถานีวิทยุ ผมเดินไปหั้น หันฟัง ผมก็อู้กับละอ่อนว่า เดี๋ยวขอยั้งนี้สักกำเต๊อะนะ ขอฟังนี้หื้อมันได้ข้อความสักเกิ่งสักก๋าง ว่าอย่างอื่นนี่เฮาก็ยังปอฟังอยู่ มันคือหันว่ามันเป๋นของตี้พิเศษนักครับ ธรรมของพุทธเจ้าน่ะ เฮาฟังแล้วก็ โอ้ มันม่วนอกม่วนใจ๋ต้านเจ้าเหย มันสบายอกสบายใจ๋ มันบอกบ่ถูก มันบ่อิ่มบ่ก้ายนะต้านพระคุณเจ้า ธรรมะของพุทธเจ้า ถึงแม้ว่ามันจะมีนัก แต่บทใด ธรรมะหัวข้อไหน มันก็ดีกู้ข้อ มันบ่เป๋นดีขว้างดีตูมสักหน่อยต้านพระคุณเจ้า มันก็อยู่แล้วแต่ว่าพระสงฆ์องค์เจ้านั้น ผู้ถ่ายทอดจะมีความรู้อย่างใด และมีสไตล์อย่างใด ในก๋านอู้ก๋านจ๋า อย่างกับตั๋วตุ๊เจ้านี่บ่เข่งกับเรื่องกลอนเน่อ ถ้าอู้เรื่องกลอนนี่ลิ้นตุ๊เจ้าหวั่นทันทีเลยอะ มันบ่ใจ้ต้านพระคุณเจ้า คืออันนี้มันอาจจะเป๋นวาทะของแต่ละต้านแต่ละคน แต่ละทุกรูปทุกองค์นะต้านเจ้า แสดงมาเนี่ย มันมีหัวข้อธรรมอยู่ในหั้นแล้ว มันบ่ใจ้ว่าบ่ดีนะ ดีทุกรูปอะ แล้วแต่ว่าเปิ้นจะอธิบายแจ่มแจ้งชัดเจนอย่างใด แต่ทุกหัวข้อ เมื่อเฮาฮู้หัวข้อธรรมแล้ว บางครั้งเปิ้นยังบ่ได้อธิบาย เฮาก็ปอจะเข้าใจ๋ว่า อ๋อ นี่คงเป๋นเรื่องนี้ มันก็จะเหมือนแต่งกระทู้นะต้านเจ้า เจ้า ถูกต้อง แต่งกระทู้นะ แต่แต่ละคนแต่ละต๋น มันบ่เหมือนกั๋น แต่มันก็มีสาระนะ สาระ ปะก่อนผมตรวจกระทู้นะต้านเจ้า แต่ละต๋นละองค์มันแต่งกระทู้มา มันก็บรรยายไปคนละแนว แต่ว่าของละต๋นละแนว มันก็มีข้อคิดน่าฟังเหมือนกั๋นหมด เหมือนธรรมะตี้ต้านพระคุณเจ้าแต่ละต๋นละองค์ตี้เปิ้นอธิบาย เปิ้นก็มีสาระแก่นสารทุกคนน่ะ มันก็น่าฟังทุกคนต้านเจ้า แตกต่างกั๋นไปนะครับ ถ้าเฮามาอู้ดูวิเคราะห์แล้วเนี่ย เฮาผ่อในคนในประเทศ หรือว่าวิถีชีวิตของคนเฮานั้นส่วนใหญ่ มันตกอยู่ในใต้อำนาจของกิเลสตัณหาแห่งความยึดมั่นถือมั่นกั๋นเป๋นส่วนใหญ่ เฮาจะหันข่าวคราวอย่างข่าวตี้สดๆ ร้อนๆ ตี้เฮาหันว่าผู้มีอำนาจ ตี้ตกอยู่ในอำนาจแห่งความว่า บ่ฮู้จักแห่งกำว่าพอเนี่ย เถิงจะมีอำนาจ ใจ๊บังคับข่มเหงกับบุคคลผู้ เปิ้นฮ้องว่าหยัง ประชาชนเนี่ย ครับ ประชาชนอู้อย่างอี้เปิ้นนั่นก็ฮู้อยู่เนาะ เข้าใจ๋ครับ แล้วต๋อนสุดท้ายเนี่ย อยากจะได้เงิน 2 ล้านแต่บ่ได้ บ่ได้ บ่ได้ ครับ ประก๋านนึ่ง ต๋อนสุดท้าย ครับ คนต๋าย แม่น แล้วทีนี้เนี่ย 2 ล้านกับแลกอยู่กับความเป๋นสุขเนี่ย ต๋อนสุดท้ายก็บ่สามารถตี้จะอยู่บ้านได้มันก็ ครับ ผมว่าอันนี้กรรมมันสนองโวยเนาะต้านเจ้าเนาะ แต่เจ้าก็ได้ยินตี้เปิ้นแถลงข่าว ครับผม เปิ้นว่า หื้อเป๋นแบบอย่าง ผ่อไว้เหีย เถิง ครับ คนจะมีอำนาจ ยศถาบรรดาศักดิ์อย่างใดก็ต๋าม ทำดีมันก็จะต้องย่อมได้ดี บุคคลตี้ทำบ่ดีเนี่ย มันก็จะต้องมีสิ่งบ่ดีตอบสนองเกิดขึ้น เนี่ย ทีหลัง ผมว่ามันเป๋นสัจธรรมจริงๆ ต้านพระคุณเจ้า เจ้า เจ้า แม่น มันเป๋นสิ่งตี้มันทำดีได้ดี ทำชั่วได้ชั่วนี่บ่สูญหาย ต้านพระคุณเจ้า เจ้า นั่นแหละ เท่านั้น เพราะว่าก๋านทำชั่วมันก็จะได้ฮับผลของมัน แต่ว่ามันจะจ๊าหรือเร็ว บางคนก็สนองเร็ว บางคนก็จ๊า ต้านเจ้า เจ้า เอา ป้อหนานเหมือนจะมีสายซอสมา มีสาย โอ้ เดี๋ยวผมขอไหว้สากราบไหว้สาต้านเจ้า ตี้อี้ หื้อสายอื่นเปิ้นได้เข้า ครับผม ขอกราบไหว้สานะครับ ครับ 063-163-9950 วางไปเสียก้า อ๋อ เข้าใจ๋ผิดป้อหนาน โทรเข้ามาใหม่ โทรเข้ามาใหม่ เข้าใจ๋ผิด มาเป๋นตั๋วสัญญาณ อันนี้ก็ได้เนาะ โอ้ นี่กะ เจริญพร เจริญพร นมัสการครับอาจารย์ จ้า ผมปางโมกข์ครับ ไหว้สาครับ ไหว้สาครับ โอ้ อาจารย์ครับ จิตตาครับ นี่องค์เดียวกันหรือเปล่าไม่รู้ จ้ะ ที่อาจารย์พูดไปเมื่อกี้เนี่ย ว่าไงจ๊ะ จิตตหัตถ์กับหัตถจิตนี่ใช่องค์เดียวกันไหม ที่ว่าบวชหกครั้งอะ จ้า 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 น่าจะใช่นะ จ้า จ้า แม่นแล้ว เขามีจอบ เวลาเขาสึกเขามีจอบอยู่อันไม่ใช่เหรอ มี มี จอบ มี จอบที่ฟื้นอะ ทางบ้านภาคกลางเขาเรียกจอบอะ ทางภาคเหนือเรียกอะไรไม่รู้อะ ขบก ขบก เออ ขบก ขบกนี่อย่างนะ พระอาจารย์ ไม่ ขบกมันเป็นตะเคาะ เป็นไอ้คาดไม่ใช่เหรอ เอ้ย ขอจัง เออ นั่นขอจัง เจ้าของภาษา เออ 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 หลวงพ่อ นั่นขอจัง นั่นขอจัง เออ จะไป ก็ผมก็เคยฟังเขาพูดเหมือนกันนะ ตอนนี้ผมหนุ่มๆ อะนะ พวกเขาบอกอะ จ้ะ เขาบอกว่า แกชื่อจิตตหัตถ์ แล้วก็สึกเจ็ดครั้งอะ บวชครั้งที่เจ็ดให้สำเร็จ จ้ะ จ้ะ แต่อาจารย์ที่พูดในโทรศัพท์มาพักๆ นั้น ตอนว่าขัดแต่จิตเหรอ หรือแกล้งพูด ก็ไม่รู้นะ ถ้าว่าพูดผิดก็ ครับ ขออภัยไว้ด้วย จิตตหัตถ์ หัตถจิต คือคนเดียวกันนะเนาะ คนเดียวกัน คนเดียวกัน ครับ นมัสการครับ จ้า บุญรักษาจ้า จ้า อ้าว วางสายเนาะ เอาละ โยมป้อโยมแม่ กาละเวลาพอสมควร เดี๋ยวก่อนเด้อ จะหาคำว่า หัตถจิตเถระเนาะ จิตตหัตถ์เนาะ ตี้มาในธรรมบท พระจิตตหัตถ์เถระ ขออภัยขอโต้ษตวย ตี้อู้ว่าหัตถจิต จิตตหัตถ์เถระ ผู้อยู่ใต้อำนาจของจิตเนาะ บวชเจ็ดครั้ง ครั้งตี้เจ็ดสำเร็จ เอาละ โยมป้อโยมแม่ วันพรุ่งนี้เฮาก็มาอยู่กั๋นใหม่ ในช่วงเมื่อแลงวันนี้ ขอหื้อโยมป้อโยมแม่นั้น ไหว้พระสวดมนต์ แผ่เมตตาจิต ก่อนตี้จะหลับจะนอน ขอพลานุภาพ พุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ และอานุภาพบุญกุศลตี้โยมป้อโยมแม่ได้กระทำมา มาปกปักรักษาหื้อโยมป้อโยมแม่ทุกท่านทุกคนมีแต่ความสุขความเจริญ เหมือนกั๋นทุกท่านทุกคน นอนหลับฝันดี ราตรีสวัสดิ์ อายุ วัณโณ สุขัง พลัง